ส่วนที่จังหวัดสุรินทร์ค่ะ ที่มหาวิทยาลัยรามคำแหง สาขาวิทยาบริการเฉลิมพระเกียรติจังหวัดสุรินทร์ อำเภอเมืองจังหวัดสุรินทร์ นายจำเริญ แหวนเพชร ผู้ว่าราชการจังหวัดสุรินทร์ เป็นประธานในพิธีเจริญพระพุทธมนต์ หว่านพานพุ่มดอกไม้ ถวายราชสักการะ และกะถวายราชสดุดี เนื่องในโอกาสวันพ่อขุนรามคำแหงมหาราช ประจำปี 2569 โดยมีส่วนราชการ พนักงาน เจ้าหน้าที่ และกะประชาชนจิตอาสาเข้าร่วมในพิธี สำหรับวันพ่อขุนรามคำแหงมหาราชกะตรงกันกับวันที่ 17 มกราคมของทุกปี เพื่อรำลึกถึงวันที่พระบาทสมเด็จพระจอมเกล้าเจ้าอยู่หัว ขณะทรงผนวชกะทรงค้นพบศิลาจารึกพ่อขุนรามคำแหงที่เมืองสุโขทัย เมื่อปีพุทธศักราช 2376 พ่อขุนรามคำแหงมหาราชกะทรงเป็นกษัตริย์พระองค์ที่ 3 แห่งราชวงศ์พระร่วง ทรงเฮ็ดให้บ้านเมืองสงบสุขเจริญรุ่งเรือง และกะทรงประดิษฐ์อักษรไทย อันเป็นรากฐานสำคัญของภาษา และกะอัตลักษณ์ของชาติไทยสืบมาจนฮอดปัจจุบัน จึงได้รับการยกย่องเป็นกษัตริย์พระองค์แรกของไทย ที่ทรงพระนามมหาราชนั่นเองค่ะ